อ้าละ หวานไปว่าหวาน ข้าวหลามจั่งใด๋แน่ มันได้เปลืองกันเหมือนจั่งเฮานึ่งข้าวจั่งหื้อ มันหอมขนาดเนาะ หอมว่าหอม พี่น้องเขาอันอยู่บ้านเปิ้นเมืองเปิ้นได้ คือก็ตื่นดีใจถึงขนาดเนาะ สังสิว่าเป็นคนบ้านนอก ผู้ใดจึงเขาอยู่ว่าได้ยามกินยามเฮ็ดอยู่นี่ขนาดเนาะ ข้าได้เตรียมมือเรียกขั้นต่อใหญ่ได้ ข้ามลืมเลยสิปอขนาดเนาะ เอาฮะ ก็ไม่ก็ขั้นตอนที่สองขนาดเนาะ ขั้นตอนที่สองก็ อันนี้ก็จะเป็นข้าวเหนียวที่ยุ่งมาตำเนาะ มาปอได้ไหนนะ อันนี้ข้าวเหนียวไฮเนาะ อันนี้ก็จะเป็นข้าวเหนียวไฮขนาดเนาะ เฮาเดี๋ยวเฮ็ดได้ขนาดตำเข้มเนี่ยขนาดเนาะ เป็นข้าวเสียงขนาดเนาะ จะเป็น อ๋อ บ่ใจ้ ข้าวเหนียวไฮ บ่ใจ้ข้าวเสียงขนาดเนาะ ด้วยผิดกันตอนเนาะฮะ ตัดผิดอีกขนาดเนาะ เออ ให้ยาวไปแล้ว ไว้ตาหนึ่ง หมาไว้ตาหนึ่งขึ้น แต่เสียในก็ในผูกตรงกันยากกันแทงขนาดเนาะ ว่ามันตีเหมือนจั่งหื้อ มันตีจับใหญ่ห้ำจับใหญ่ไปด้วยจำกันตามมือผูกอะ เอาค่ะ กำไร เอา อันเฮาเฮ็ดไว้มื้อวางก็กำไรเฮาขึ้นหลามไฟเรียบร้อยเรียบงาม กำไรตีถึงข้าว กินขาข้าวยามหลิงถึงแล้วค่ะเนาะ มันตีสุก สุก สุก เฮาตีปอกได้ทั้งในอะเนาะ หลามก็บ่ใครหมดหลามค่ะเนาะ ฮะ ไว้เสียปอกเหย้าไหนก็ไม่ได้ อะไรขึ้นทุบค่ะเนาะ ทุบในย้อนสังเลย ทุบในนะ หื้อบ่ได้จับใหญ่นะเนาะ เห็นไหนก็เห็นก็ถามว่าได้ เออ บ่แตกหมดแล้วล่ะ ตั้งได้ผาอะ อะโล ลองจับใหญ่ได้มันหรูหราแท้ นี่นะ มานั่งกวนให้แน่เนาะ อะโล มาจากเมนู เออ นี่ฮะ อะโล เข้มนะ ตอนหนึ่งกินแล้วได้ หมกในกินได้ทั้งเฮือนเขาเนี่ย จับใหญ่ดีนะเนาะ อะละ หวานไปว่าหวาน อันนี้มันได้เรียนกันละติ๊กๆ ให้นะ ก็ได้ว่าหวานก็เฮ็ดกินว่าหวานในหวานตี้นะ มันหอม หอมปีใจ ย้อนว่ามันหอม แต่มันหอมหมกกันน่ะเนาะ หมกไม่ข้าวหลามมันหอม สิเต้งไปพวกเฮากินข้าวให้ได้ มันก็บ่เปลืองกันนะ เฮากินข้าวเหนียวกันนะ ตอนไหนก็ แล้วก็บรรยากาศด้านหลังค่ะ ก็มีหมอกน้ำนายก็ตกค่ะเนาะ เพราะว่า อันเฮาเฮ็ดไว้แต่มื้อวานน่ะ ตายังอ่านเฮา ตอนตามมื้อไหนค่ะเนาะ กลางไหนกัดๆ เลย มีทั้งหมอกกุ้มน้ำนายตกกลางไหน แล้วก็มานั่งอ้อมไฟกินข้าวหลามได้ จิจิ่มวันดอกเขาได้เลยว่าแก้หนาวค่ะเนาะ เอาค่ะ ตายังอ่านเฮาก็ อันได้แก้วค่ะ ตอนตามมื้อไหนได้ เอาค่ะ ก็มาได้ขึ้นเมียงเบิ่งกินค่ะเนาะ คักว่าเหลี่ยมเชียงแรงค่ะ